వ్యాస్ ఇవాళ మనం ఎంతో టేస్టీగా సింపుల్గా రెడీ అయ్యే చికెన్ బిర్యానీ ఎలా చేసుకోవాలో చూద్దాం. ఎన్నో రకాలుగా చేసుకోవచ్చు, కానీ ఇలా చేసుకుంటే మీకు చాలా తొందరగా సింపుల్గా రెడీ అయిపోతుంది. ఓకే, ఇక ప్రాసెస్లోకి వెళ్ళిపోదామా. బిర్యానీకి కావాల్సిన పదార్థాలు: ఒక ఉల్లిపాయ ఇలా సన్నగా తరిగి పెట్టుకోవాలి, 3 పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్ట్ 3 టేబుల్ స్పూన్లు, చెక్క, లవంగాలు, యాలకులు, జాపత్రి, జాజికాయ ఇంత చిన్న ముక్క తీసుకోండి, జాజి పువ్వు కూడా. అరగంట పాటు చికెన్లో పసుపు, పెరుగు వేసి నానబెట్టుకొని పక్కన ఉంచుకోవాలి. ఒక టమాటా, చెక్క, లవంగం, ఒక యాలక్కాయ వేసుకొని ఇలాగా పేస్ట్ చేసుకొని ఆ పేస్ట్లో నీళ్లు పోసుకొని వడకట్టుకొని ఇలా 1 గ్లాస్ నీళ్లు తీసుకోవాలి. 1.5 టీ గ్లాసు బియ్యంని ఇలా అరగంట సేపు నానబెట్టుకొని ఉంచుకోవాలి. ఉప్పు 1 టేబుల్ స్పూన్. ఇప్పుడు పొయ్యి మీద ఒక మందపాటి గిన్నె పెట్టుకొని అందులో ఆయిల్ వేసుకొని ఈ హోల్ గరం మసాలా వేసుకోవాలి. తర్వాత ఉల్లిపాయ, పచ్చిమిర్చి ముక్కలు వేసుకొని వేయించుకోండి. అవి కొద్దిగా వేగాక అల్లం వెల్లుల్లిపాయ పేస్ట్ ఇది వేసి పచ్చివాసన పోయేదాకా వేసుకోవాలి. అల్లం వెల్లుల్లిపాయ పేస్ట్ వేగాక ముందుగా నానబెట్టిన చికెన్ వేసుకొని కలుపుకోండి. ఇప్పుడు దీని మీద ఒక మూత పెట్టి కవర్ చేయండి. చికెన్లో వాటర్ అంతా బయటకు వచ్చేయాలి. వాటర్ బయటకు వస్తున్నప్పుడు కొద్దిగా ఉప్పు వేసి కలిపి మూత పెట్టుకోండి. ఇదిగో చూసారు కదా, ఇలా చికెన్లో నుంచి వాటర్ వస్తుంది. వాటర్ మొత్తం ఆవిరైపోయేవాలి, వాటర్ ఏం మిగలకూడదు. అప్పుడు దాకా మనం పొయ్యి హైలోనే ఉంచుకోవాలి. ఇదిగో చూసారు కదా, ఇలా ఆయిల్ పైకి తేలేదాకా ఉంచుకోవాలి. ఇప్పుడు ఇందులో మనం ముందుగా టమాటా వాటర్ చేసి పెట్టుకున్నాం కదా, అది యాడ్ చేసుకుందాం. మీరు ఒకవేళ 1 గ్లాస్ బియ్యం తీసుకుంటే దానికి 2 గ్లాసులు వాటర్ పోయాలి. 1:2 రేషియో ఉండాలన్నమాట. నేను 1.5 గ్లాస్ బియ్యం తీసుకున్నా కాబట్టి 3 గ్లాసులు నీళ్లు పోసాను. ఈ వాటర్ని ఇప్పుడు మరగనివ్వండి. దీనిపైన మూత పెడితే తొందరగా మరుగుతుంది. ఇదిగో చూసారు కదా, నీళ్లు మరిగినాయి. ఇప్పుడు ఇందులో మనం ముందుగా నానబెట్టుకున్న బియ్యం వేసుకుందాం. ఒకసారి అట్లా కలిపి మూత పెట్టుకోండి. ఇలా నీళ్లు మొత్తం ఆవిరైపోయాక ఒక 5 మినిట్స్ సిమ్లో పెట్టుకోండి. చాలా సన్నని మంట మీద ఇలా ఉంచుకోండి. 5 నిమిషాలు ఆగాక పొయ్యి కట్టేసి సర్వింగ్ ప్లేట్లోకి తీసుకోండి. చూసారు కదా, సింపుల్గా ఎలా చేసుకోవాలో చికెన్ బిర్యానీ. తప్పకుండా ట్రై చేయండి.